코골이가 심해서 양압기 치료하고 있습니다. 양압기가 너무 불편해서 그러는데 다른 방법 없을까요? 일단은 코고는 원인을 우리가 분석을 해야 되는데요. 코는 그의 코 안의 질환, 목젖, 편도, 혀, 기도, 폐기능에 의해서 공기 흐름에 문제가 생기면서 소리가 나는 걸 코골이라고 합니다. 근데 혀 위에 문제가 있는 코나 목젖인 경우는 수술이 간단하고 심지어 완치까지 가능하지만 혀, 기도, 폐기능, 혀 아래는 우리가 수술을 할 수가 없겠죠. 그래서 혀가 살짝 밀려서 기도를 막을 때는 구안의 장치가 하는 치과 장치가 일부 환자들한테 효과를 볼 수가 있을 거고요. 근데 혀가 아주 많이 밀리거나 기도 자체가 좁거나 아니면 횡격막과 폐기능이 떨어져서 코를 많이 본다면 그때는 양압기 치료가 유일한 방법입니다. 그래서 쉽게 설명하면 혀 위에 원이 돼서 코를 골 때는 수술, 혀가 경미할 때는 구안의 장치, 혀가 많이 밀리거나 그 아래 기도, 폐기능이 안 좋을 때는 양압기를 쓰는 것이 코골이 치료의 정답이라고 이해하시면 될 것 같습니다. 구강내 장치는 그럼 어떻게 하는 건가요? 일단은 아래턱을 잡아당기면서 기도를 확보하는 치과적인 장치인데요. 치과에서 무조건 외래에서 하악을 앞으로 잡아당겨서 강제로 끼는 게 아니라 요즘은 수면당 검사를 통해서 자면서 나한테 맞는 미리치를 측정을 하면서 정확하게 측정이 가능합니다. 그래서 과거랑 같이 치과에서 외래에서 무조건 끼는 게 아니라 수면 전문 기관에서 고뇌장치를 끼고 야간 수면하면서 이 고뇌장치가 나한테 맞는지 사용하려면 하악은 몇 미리 앞으로 전방으로 빼야 되는지 그 미리치를 확인하고 그 다음에 치료하시면 큰 착오 없이 한 번에 치료가 가능하다고 말씀드리고 싶습니다.